我個名叫敏，命運似押韻，手拎住紙筆，話夢近又遠。福彩表我一直帶喺身，異鄉長夜裏，我從來未怕困。以前係 Seattle 南風吹到手震，嘈喺細鋪裏面日日磨緊夢想做人。紅色白色夾有畫花喺人哋雙手，但自己個心空空，冇人明白我感受。由 Washington 一路落到 South Carolina， 黑人好多但個心仲係孤單啊。Acid 土味都好似人生咁淡，貼收入口袋但寂寞一直未散。我行過幾多霓虹街燈，仲帶住未完成嘅夢想前行。兄弟明紅一直喺身旁，至黑夜入面最後一道光。福喺邊當黑夜降臨，才陪我行過每段路程。知未到但個心未倒下，預備人生仲繼續奔跑啊。夜太深深未穩，一路行未怕暗，兄弟在心更緊，命再苦都要撐。而家我揸 Uber 喺 Houston 夜晚，街燈似星光跌落地上咁閃，黑人上落每個都有故事，有人笑得開心，有人深藏往事。GPS 識帶路，但唔識帶個心，幾多個路口過去仲追得緊 Next Ride， 聲音似命運吹趕我，默默向前穿過城市孤單。我喺街頭揾食，一程一程冇得抖息，人生好似轉彎冇預告，但我仲係繼續走。兄弟明紅永遠喺我左右，跌低再起身冇理由退後。Houston 夜色照住我路，我個夢仲未夠。有啲夜晚我仲會掛住以前，雙手雖然粗粗，但內心仲好遠。人生不停轉，像車輪一直滾，只希望有一日平靜會行近。福彩表一直放棄心，命運點推我都唔會停。又做 news 到夜晚開車，我仲係嗰